দিয়া। ওই, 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 ওই। গেলে কি? ওই গেলে কি আরাম? আমি ধরি, আমি ধরি। এই, এই হর, আর তো না, আর তো না। কিতা কইতাম টাকু ভাই, আমার জীবনটা তেনা তেনা করিলাইছে। এই হারামর লাগিয়া আমি শান্তিতে থাকতে পারি আর না। এই, আমার লগে নে, আমি কিলা লামতাম? আরে, নামো, নামো। ওগুলো গিয়া ধরতাম, ফটাফট নামো। এই, হাতি, ওই যা। এ রে, ও বাসে। এই, বুড়া। তোমার লাঠি কোথায় আছে? লাঠি, লাঠি দিয়া লামা যায়নি, লামা যায়নি। আইজ হারামর একদিন কি আমরা তিন দিন। আইজ এবার ধরমু, ধরিয়া রে তখন। এই, এই, ওই যে, ও সাবান, বইনর বাড়ি ওখান। ওখান নি? ও, চলো, চলো। এই, ও, চলো, চলো, তোমার না দেখলে ওকে থাকবো নি অন্য বাড়ি। এক কাম কর, এক কাম কর। তুই হো, ও বাজুত গিয়া না, হো, ও বাজুত গিয়া। ও ভাই, চা, হো, যে হারা দেখলি, কোনো লুকাই। আচ্ছা, আচ্ছা, বুঝছি, যাও, তুমি যাও। আইজ তারে গিয়া লইয়া আইবা, কিন্তু যে মনেও খেরে আনতেও লাগবো তো, আমি গেল যাই। ওর মাতুর মাঝে ফেলে, আমার মাতখান হুনোস না, কিতা? আমি ওবায়দি উঠি উনান। ওবায়দি উঠিয়া হারাম রে, ওবায় দরিয়া লইয়া, ওবায় চিল্লা লইয়া লামু নান কুদাইয়া। তুই কোনো লুকাইয়া বস। খালি যেই লামবো, লামতে ধরবি, দাদি ধরিয়া। যাও, যাও, তুমি যাও। যা, তুমি আমার চিন্তা করিও না। যা। অত বেল লাগে নি, কিতা করইন যেন ঠাকু ভাইয়ে। আমার মাথাত খুন উঠি গেছে। আর আমি পারিয়ার না থাকতাম। এই, যাইস না, যাইস না, আদম যাইস না, যাইস না, যাইস না কইলাম। ধর, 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 ধর। এই, এই, আমারে লামা, আমারে লামা, আমারে লামা, আমারে লামা, আমারে লামা। তুমি লামো, আমি তো লগে যাইবো কি খায় খালে। আমার আইডা খানলো, আইডা খানলো। এই, এই আইডা খানলো। আমি তুমি আমার খালে যাও, না, না। ইটা কিতা কয়? আইডা, ও, ও, আইডা ফালাইলাম। ধরি, ধরি, যাইতে দিস না, যাইতে দিস না। আমি, ধরি, ধরি। লা ইলাহা ইল্লাল্লাহ। হুতা, হুতা। এই, এই, আইডা ওখান তো, আইডা তো, আইডা দিয়ে গলা মান, গলা গু মান, গলা মান দে। দে, দে, দেবো করিয়া দে, তা এই, না, না। তুই তা করিস না, তুই তা করিস না। ওটা কই, ওটা কই, আমি তা করতাম না রে বা। তুই তা করতে না। বাবা রে গো, না ভাই, মারিও না রে। আমার ছোট ছোট বেটিন এতিম অই যিবা রে, তিনটা বেটিন রে। তে তোর থুতা খান কেনে সামলাস না? তোর থুতা দিয়া কেনে আজে বাজে কথা কস আমার নামে? হারাম, হারাম, এল কুতি আছে ভাই, ধরতে কিতা? আছে ভাই, ধরতে কিতা? আর যা করতাই না, করতাই না কিতার লাগি? করতাই না কি চিন্তা, করতাই নি? ও যে তাই বেটির, তাই বেটির উপরে অত বড় এখান তকমত তুললে, আর আমার কত বড় বারোটা বাজাইছস তুই, কত বড় বারোটা বাজাইছস, অত তোরে সাথ দেওয়া যায়নি। না, না, তুমি তো অখন বিয়া পড়াইতায় আমার নানি মতসিনর লগে, বিয়া পড়াও তুমি আমার, বিয়া পড়াও। আইজ আমি খাটিয়া জেলো যাইমু লাগে। হ্যাঁ, আজকে কিন্তু রেহাই নাই। এই, বলান মাতিস না, বলান, এই, দাও, দাও, এই, দাও, বাতাস দাও, দাও, দাও। হর করে দিও, করে দিও, করে দিও। ও মাই গড, ও তুমি না হরলে আমার আমি দেই। এই, তুরা দমলো, তুরা দমলো, তুরা দমলো, ও তুরা দমলো। দাও। ও, ও, ওদিকে লেখি, ওদিকে লেখি আরাম। আমি ধরি, আমি ধরি। এই, এই হর, আতো না, আতো না। তোরে সেটা যা যেতে হইব। বিসমিল্লাহ, বিসমিল্লাহ। এই, এই, আরে, তুমি মারতাই না, তুমি হরো, আমি দেই। ইগা দাও কাটলি করে ভাই, কুছে হাত রুজা রে ভাই। ইগা ককড়ে ভাই দিব রে, আয় রে। আজ তোর রেহাই নাই। তুই আমার লগে কত কাম করছস, তুই ক। আজ তোর রেহাই নাই। আরে ভুল অই গেছে রে গো বইন। সোনা চাচি মাফ দেও। কি যাইতাম নি? আরে ছাড়ি দেও রে বা। ও টাকু ভাই, ও বাতাসি চাচি বা, বুয়াই সোনা বইন রে গো, আমার আপা, আমারে মাফ করে দে। ছাড়তাম, তুই কেমনে কস তোরে ছাড়তাম? আচ্ছা, হুনো, আমারে ছাড়ি দেও। আমি আমার শেষ দুইটা তিনটা ইচ্ছা কিন্তু হুনো। আমি শেষমেশ একবার মুতিলাই, বুঝছো নি? না, বাঘ হিসাবে মরতাম নি গো, মুতিলাই রে বা, একটা বার আমারে ছাড়ি দেও। টাকু ভাই, এক চান্স দিলাও, মরার আগে পরে কাপড় চোপড় পরাই লিব। ই কিতা কস? ই কিতা কস? চাচা, চাচা, ছাড়িতাম নি, ছাড়িতাম নি, চিন্তা করতাই নি। হারাম, আচ্ছা, তুই যখন কইছস, তে আর একবার চান দিলাই। এই, যা হারাম। ও আমরার সামনে, আমরার চকুর সামনে অনো বইয়া পেশাব করবে, যা আমরা অনো বওয়াত আছি। আমি অন্ত ভাই রে বা। ঠাকু ভাই, তুমার দয়ার সীমা নাই, তুমার দয়ার অপার। আমি জুতা লাগাইয়া যাই। হ্যাঁ, জুতা লাগাই জুতা লাগাই লাগেনি। যা, জুতা তুলিয়া তো যাই। ওই যা, ওই যা, ভাই, করতে। ওই কুলুপ উলুপ লই। কুলুপ লো। এই হেরান অই গেছি আমি। পেশাব খান করিলাও। পেশাব যখন করতো, ওই দেখো, লাগছে, ওই বাবা। চিন্তা কইরা নি, চিন্তা কইরা নি। এই, ধর, ধর। বাতাসে দৌড় দে, দৌড় দে। তোমারে কইছিলাম আমি। এই দৌড়ে যা, কইতাম পারি না, যা, শুনে যা, খাইবার নি, পেশাব করতে ওগুলো ফুরসত দিছে, যা, যা, দৌড়ে যা, দৌড়ে যা, চিন্তা করো। যা, যা, খাইবার নি, দৌড়ে, চিন্তা করো। হাতে, হাতে রে। এই আমি ইটা উঠতাম, ইটা, আমি উঠতাম, ইটা। ইটা নাম তোর মুখে লাও, সব। লাঠি খান দাও, লাঠি খান দাও। ধর, ধর, ধর। তোমার লাগি নিয়া আইবো। যা, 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 যা। দৌড় দে, দৌড় দে। এই, উবা, দাঁড়াও, উবা। উবা। আল্লাহ, তুই রে ভাই, হাটলা রে, তার তো হাত হাটলা, কল্লা আলগাই লিলা রে আল্লাহ। কেউ নাই রে বাবা, বাতাসিয়া ঠাকু ভাই আমারে মারি লিলা রে, আয় রে, আয় রে। ওই গো ভাই। আল্লাহ, তুই রে ভাই। ও। এই, দাঁড়া। আমি আগে একলা আছলাম, অখন তো একলা নায়, অখন আমার লগে ঠাকু ভাই আছইন। কয়দিন তুই বাঁচিয়া যাইবে বে? কয়দিন? অখন বুঝ পাইছো নি? অতদিন তো আত আগলাই আগলাই রাখছো, দেখছো নি কতখান বাড়া বাড়ছে হে? আই, চুলার লাগি, চুলার লাগি নাকর আগেদি গেছে। আইদা, আইদা নাকর আগেদি গেছে। চিন্তা করতরায় নি? ওরে, তোরে ভুলে কইছি, আগে থাকতে কইছি, বাল্লা মার, বাল্লা মার। আদাম, আদাম, চুলার লাগি আইস, চুলার লাগি গেছে কি নাকর আগেদি গেছে বন্দুক। আইদা, আই চিন্তা করতরায় নি? খানো যাইবো, যাইবো খানো। হে আমার আত থাকি রেহাই পাইতো না, অতদিন তুই বেটিগু ধরতে পারছত না। কুদাই আই দেখছত নি, দেখছত নি, তোরে আগে কইছি বাল্লা মার, আগে কইছি বাল্লা মার, বাল্লা মারি দিতে দিতে ই হারাম লম্বা লম্বা ঠেং দিন থাকি আর ফালাই ফালাই যাইতো পারে না। ওই হারা করে দিয়া, কয়দিন হে আমার আত থাকি রেহাই পাইবো? হ্যাঁ, কয়দিন ভাগবো হে? হারাম, যাইবে খানো তুই? আইজ থাকি ইয়া দুই দিন তো তুই আমার আত থাকি রেহাই পাইলিছস। তিন নম্বর দিন আর তুই রেহাই পাইতে নায়। তোরে আমি পিস পিস করমু, কাটমু, ও দা দিয়া। যাউক, যাউক, ইগু কুম্বা যাইবো। ওবায়দি গিয়া, ও জব্বারর বাড়ির ওবায়দি উঠিবো। উঠিয়া ওবায়দি লামবো। আমরা ওবায়দি গিয়া ফট করিমু আগে যা। ওই, আইজ ইগুরে আমার একটা দিক লইতেও লাগবো। নাইলে আমি শান্তি পাইতাম না। একমাত্র তোমার কারণে আমি ইগুরে গেছে সপ্তাহ তো নাইলে মারি লিলাম নে। একমাত্র তোমার কারণে এক সপ্তাহ গুয়াইছি। আমি আর ইয়ে করতে পারতাম না। আমার আজকেও বুঝবাইছি, বুঝবাইছি, তোর মাথার আঘাত নাই, মাথার আঘাত নাই, আনে তানে মাতিত রে। আমার ভিতরে, আমার ভিতরে শান্তি আছে নি, ক? আর আমি শান্তি দিছে নি, যত বিল পাইছি না, ও হাতানো তারা গরত হইয়া আছে, দাইমু গরত হইয়া হইলাম, বাঙ্গই দে খাটিয়া যথা হইব, ওটা লাগি তো, দুই অগু এক না তুটিছি। কিতা কইতাম ঠাকু ভাই, আমার জীবনটা তেনা তেনা করি লইছে। এই হারামর লাগিয়া আমি শান্তিতে থাকতে পারি না। এই, এই বুঝছি, আর কান্দিস না, আর কান্দিস না, আমারে কওয়া লাগতো না, ইটা তোর ভিতরিগত ব্যাপার, আমি বুঝবাইয়ার, হকল কথা হকলরে কওয়া লাগে না, আমি বুঝবাইয়ার, বুঝবাইয়ার, তোর ভিতর জ্বালায় বড়া, জ্বালায় বড়া, আর কান্দিস না, আমারে কান্দাইবে। ওইছে, ওইছে, আর কান্দিস না তে, আর কান্দিস না। তুমি লগে আছো, ওদিকে আমার একটা ভরসা আছে। বুঝবাইছি, বুঝবাইছি, আর কান্দিস না। আমি একলা বেটি কেমনে করে ইয়ে করতাম, অতদিন থেকে বাড়ি আর নাই, কি করে মারাও লাগবে। আইজ, আইজ হারাম দে, টুমা টুমা করবো, টুমা টুমা করবো, কান্দিস না। আইজ এক হাপ্তা অই গেল, এক হাপ্তা অই গেল, নাতিনগুর কুনু দর্শন পাইলাম না, কুনু হায় খবরও পাইলাম না। আর খবরকে খবর দিত, ওই যে বাতাসিওয়ালা, বাতাসি বাঙ্গই, আবু তুই ওগু যে নিবিলা, কইলাম বুলে তারারে বুলে দরবার দিয়ান শেষ করি দিমু, শেষ করি দিমু। নিজে একলা একলা ঠাইয়ার বাদে কিতা করতায়, কুম্বা যাইতায়, কুম্বা যাইতায়। নাতিনগু কিতা করের, খানো যে গেছে, কিগুর লগে গেল, কিগুর ফুয়ায় নিল। উগর বাড়ির, উগর বাড়ির নাতি এগু আসলে, উগর বাড়িত নাই, খানো যে নিয়ে গেছে। আমার তো সন্দেহ, সন্দেহ লাগে, সন্দেহ লাগে। দাদা, আমি এক ভুল করিলিছি রে বা। কিতা ভুল করছত? তুমি আইছো নি, তো আই গেছো। তো আই আইজ 3 দিন থাকি তোমার দর্শন পাইয়ার না। বাড়িত আসলাম না, এর লাগি। ওই বাড়িত তো তোর বাপে কইছে এক হাপ্তা থাকি তুই বাড়িত নাই। আমি আমি 3 দিন থাকি তোর বাড়িত যাই, আর প্রত্যেক দিন যাই একবার। দাদা, আমি এক সপ্তাহ থনে বাড়িত নাই, আর আমি এক ভুল এখান করিলিছি, এর লাগি আইয়ার না, কিলা তুমারে মুখ দেখাইতাম। ইতা কিতা কস? কিতা ভুল করছত? আর এক সপ্তাহ থাকি বাড়িত নাই, ইখান তো তোর বাপেও আমারে কইলো। আমি 3 দিন থাকি তোর বাড়িত যাই, আর প্রত্যেক দিন একবার যাই, অইলে তোর দরশন পাই না। যেদিন থাকি আমার নাতিন গেছে, তুইও এদিন থাকি বাড়িত নাই। পাইতায় কিলা, বাইঙ্গন দাদায় আমারে টেকা দিছইন, 1000 টেকা দিয়া কইছইন, তানরে অগু দিলাইতাম, আর আমারে বালা মুখা এগু বেটি দিবা। কিগু দিলাইতে? অউ তো রায়না আফারে। হ্যাঁ? ই কিতা কস? রায়নারে, বাইঙ্গনে রায়নারে দি কিতা কস তো? আমি গত সপ্তাহ দিয়া আইছি তান বাড়ি। হ্যাঁ? ইতা কিতা কস? গত সপ্তাহ তুই রায়নারে নিয়া দিলাইছত নি বাইঙ্গনর বাড়ি? ও, আর তুমি আমার নিজর দাদা, এর লাগি আর কইলাম, কই দেই এখন আর লুকাইলাম। ইতা কিতা কয়? অত বড় কাম ঘটাইয়া আমারে কইলাই বুলে, চিন্তা করতরায় নি? তোর সাহস অইলো কান থাকি তুই আমার নাতিন নিয়া বাইঙ্গনর বাড়ি দিতে? আমারে বাইঙ্গন দাদায় 1000 টেকা দিছইন, দিয়া কইছইন, অউ রায়না আফারে নিয়া দিতাম, আর আমারে সুন্দর দেখিয়া বেটি এগু দিবা, অউ আমি নিয়া দিলাইছি। আর তুমি নিজর দাদা নায় নি, এর লাগি আর লুকাইয়া পারছি না। অখন আমি তুমার গেছে আইছি, কাটো আর বাটো যেছা করো, আমি আর আইছি তুমার গেছে। ইতা কিতা কয়? চিন্তা করতরায় নি? আরাম বাইঙ্গন, বাইঙ্গনরে আমি অত বিশ্বাস করি, আর হেও আমার বারোটা খান বাজাইছে। চিন্তা করতরায় নি? এই, আমার তো মাথা গরম অইগেছে রে, মাথা গরম অইগেছে। কিতা করমু আমি দিশা পাইয়ার না তুকাইয়া। দাদা, আমি আউয়া যাউয়া মানুষ, আমি কিচ্ছু এমনে করছি না। কিতা কয়, আউয়া যাউয়া কিতা করছত না? কিতা আমার দা খান কানো রে, দা কানো, দা কানো। তুই হারাম যাইস না, যাইস না, আইজ, আইজ বাইঙ্গনরে কাটিয়া যেতা অইবো। চিন্তা করতরায় নি? আমি ভুলি নাই। আরে হায়, একটা গাঁওর বেটাইন তো দুগু তিনগু বউ, আর আমি তো এখানও করতে পারলাম না। যা, কইছা। তবেও তো হাল্লা। কিতা গো, তুমি নি হুনলাম নয়া বউ, মাথাত দেখি কাপড় নাই। ইতা কিতা মাত মাতস? নয়া বউ? আমি আবার কার বউ রে? আমি নিজেও জানি না। কি গো, আস্তা গাঁওর মানষে দেখি মাতামাতি করইন। আচ্ছা, খানি যেদিন লাগাও, ওইদিন কইও, মাগনা তো আর যাইতাম না খাওয়াত, কিছু লইয়া যাইমু। কিতা মাত মাতস? বলানে এক মাত তো মাতবে না। যেমনে মারমু তোর দাঁত ফালাই দিমু উল্টি। ই চুরর মার যে বড় গলা, অউ যে হটিলার মতো চিন্তা বিয়া করছো, বুড়া বেটারে বিয়া করছো, শরম লাগছে না নি? আর এখন বড় বড় মাত। ইতা কিতা মাত মাতস বে? ইতা তোরে কে কইছে রে? আমি হুনছি অউ হটিলা বা সারা মানষে মাতিরা। কিতা কস? ইতা কে রটাইছে রে? কে কইছে? সারা বলতে সারা কে? নাম ক তুই, নাম ক। কে ই কথাটা কইছে? কে কইতো তো বাইঙ্গন চাচা, সব ঘরো ঘরো আটি আটি কইরা, তাইন দাওয়াত দিরা আর কি, সবরে কইরা, তো আমরার বাড়িও গিয়া, আমারে তো গিয়া কইলা। কিতা কস? বাইঙ্গনে নি ও কথা রটাইছে? কি জাত বড় শয়তান হে। অত শয়তানি আমার লগে করের আর কি, তা কওয়ার মতো নায়। ইতা মিছা কথা রে ভাই, ইতা তুই বিশ্বাস করিস না। আর তুই বাইঙ্গনরে দেখছস নি? দেখছি, আমরার ঘরো কইয়া, আমরার গেছে উত্তরর ঘরো, হগরো গিয়া কর, ও কথা কথা কর। দেখলাই নি অবস্থা। আচ্ছা, আমি যাই দেখি বাইঙ্গনর বাড়িত যাই মই। কিতা গো, ও বাতাসি বুয়াই। এরে, ও গো বাতাসি বুয়াই, ই নয়া কইনা বেটি বন্দর আইলে দি কানো যাইতায়, তুরা উবাও না। হ্যাঁ? কিতা কস নয়া কইনা বেটি? না, না, তুমি বলে রাগ করিলায় রানী। আস্তা গাঁওত নু হুনলাম রে গো, তুমার বিয়া অইগেছে গিয়া বুড়া বেটার লগে। আর আমি তো হুনে খুব দুঃখিত যে আমার বাতাসি বুয়াই আমারে দাওয়াত দিলা না। দাওয়াতখানতা দিও, আমি যাইমু, সাত বল দিমু, বকা খাইতাম না রে গো। রাখ, রাখ, ও বাইঙ্গনে ওটা রটার না নি। ওই, ওই। মিছা মাত, আমি বিয়া অইছে না। আইজ ও বাইঙ্গনরে আমি পাইলাই, আর রেয়াই নাই আইজ। অবাক লাগাই দিলায়, কি যা সুন্দর বেটায় line by line point ধরাইয়া দাড়ি কমা দিয়া বুঝে কইয়া গেছে, আস্তা গাঁওর মানষর গেছে, আমরার গেছে কইছে, তুমার তো হইদ্য বিয়া অইগেছে, ইখান কিতা মিছা নি, তুমি দেখি অস্বীকার করো। এই, আমি কইছি না নি ইতা মিছা মাত, হে? ইগে আমার হুদেও আমার নামে বদনাম রটার, ইগু তো অতাউ করে। হে চায়ও আমার নামে খালি বদনাম রটাইতো। হে আমার পিছে পড়ি থাকছে। আইজ হেরে আমি পাইলই, আইজ আমি হেরে ছাড়তাম না। হে রেহাই আজকে নাই। ও বুয়াই, আমি তো কুন্তা বুঝতাম পারি না গো। হুনলাম তুমার ও মতসিনর চাচার লগে তুমার তো অইদ্য বিয়া অইছে রে গো, ইটা তুমি এই, এই, বলার মাত মাতিস না আর। কইছি না আমি, হে আমার নামে বদনাম করে। কাইল আমি আইডিয়া গড়াইছি, ওখান দিয়া আমি তারে সেদাইমু। হের অত বড় আস্পর্ধা। না, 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 আইজ পাইলই তারে। কিতা যেন রে বো, বেটিটা তো হাছা হাছা বিয়া অইলে তো ইলা যাওয়ার কথা নায়, বন্দে দি আর বাইঙ্গন বেটা যে ও যে মাতটা মাতিলা, ই বিষয়টা আমার কাছে কিন্তু সন্দেহজনক লাগে। যাক, দেখা যাক, তারা মাল, তারা করুক, আমি কিতা করব? ও ঠাকু ভাই, উবাও, উবাও। ও ঠাকু ভাই। আইজ হারামরে পাইলাই, আইজ আমি রেহাই দিতাম নায়। আইজ হারামরে কাটিয়া পিস পিস করমু আমি। করবো রে, করবো রে, কিতা করতে? ওই তো বাইঙ্গন রে। বাইঙ্গন, ও বাইঙ্গন রে, তো আমি তুকাইয়া। এই উবা, উবা, আমি তুমি তো আমার কথা বিশ্বাস করো না। আইজ কিতা অইছে? আইজ থাকি তুমিও তাহলে এখন যাইরায়। আমার খান তবিজ অইয়া তো আমার খান, আমারে যেতা করছে, কিতা করছে না, কো আমারে কলঙ্কিনী বানাইলিছে। ওই তোর নু সমস্যা সমাধান করিয়া দিলাম, এলকু আবার কিতা অইলো? তোর কিতা ব্যাপার? তুই কিতার লাগি হারামরে কাটিতে? আমার মাথার মাতিও না, আমার মাথার মাতিও না। আগে যেতা অইছে, আচ্ছা, গেছে। অখন জানো নি, হে কত বড় বদনাম তুলছে আমার নামে, হে? হারা গাঁওত হে ঢুল পিটছে আমার নামে। আমার বুঝি বিয়া অই গেছে। ওই, ওই, ই কথা তো আমিও হুনছি। হুনলাম যেমন আর কি, আমরার গাঁওর অউ মতসিন ভাইর লগে তোর বুলে বিয়া অই গেছে। দেখছো? দেখছো নি তুমি? দেখছো? আমারে হে কেমনে বদনাম করছে? আমার কিওর বিয়া অইতো? ইতা মিছা মাত, আমার উপরে বদনাম তুলছে হে। এর লাগিও আমি এক সপ্তাহ আগে হেরে খুন করতাম আছলাম। তুমার লাগি একমাত্র করতে পারছি না। এই, আমার লাগি করতে পারছত না, আমি ইয়াম লো, হেটুকু তো কইলাম, ইটা তুমরার টুকটাক দায় দরবার ইতা কার লাগে না, ইতার লাগি তুই খুন করি নিতে। এলকু যেখান করছে, ইখানর লাগি তুই খুন করতে, খুন করতে। আমারে কিতা করছে জানোস নি? জানোস নি? তুমার আবার কিতা করলো? আমার নাতিন যেগু, নাতিন, রানা যেগু যে বিয়া দিতা আছলো, তুমরা ওগুরে বাগাইয়া নিছে দি, হে? ও শাহরুখর আতানে বাগাইয়া নিছে। চিন্তা করতে নি কিতা করছে, হে? কেনে, তুমি নু এরে যে বালা পাও, হে নু খুব বালা মানুষ। অখন দেখছো নি এর, দেখছো নি এর রং কেমন পাল্টায়? ওই, ওই, হাছা কইছত রে খালা রে, হাছা কইছত। ইগু লউ খাউরির লাখান ইগে রং বদলায়। হারাম রে, হারাম রে, আমি বিশ্বাস করছিলাম, আর ও যে বিশ্বাস করবা যে আমার কত বড় বাঁশ পাতাই করছে। আমি যত সময় তারে সাজাইয়া টুকরা টুকরা করছি না, শান্তি পাইতাম না। ও কইলাম। হুনো, অখন আর বাধা বিপত্তি দিবায় না। যেন পাইমু হেরে অনো পিস পিস করমু। এই, ই কিতা কও বা? আমি বাধা দিতাম কিতার লাগি? আমিও হারামরে কাটিতাম করি টুকাইয়া, চিন্তা করতায় নি। চলো, আইজ দুইজনে মিলিয়া করে পিস পিস করমু। ওই, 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 দুই উপরে এক শিকার, এক শিকার। হারামরে আইজ করিয়া টুকরা টুকরা করমু, চিন্তা করতায় নি। আমি তারে বিশ্বাস করি আমার ঘরো জাগা দিছি। আর হে কিতা করছে চিন্তা কর, চিন্তা কর। আমি আগে কিছু মাতলে তো তুমি খালি কইতায় আমি বেশি মাতি। চলো, অখন দেখছো নি? ওই, আয়। ওরে না, না। ইনো কিতা করো? তুমি, তুমি? ওই, ওই, আমি। মাতুন, তুমারে আই কয়দিন ধরি তুকাইয়া পাইয়ার না, তুমি যে কানো গেলাগি, কিগুর লগে গেলাগি, আর তুমি যাবার বাদে গেলে গাঁওত কিতা হারাকিত আরম্ভ অইছে, তুমি একটা খবর লইছো নি? কত সমস্যা ঘুরিতরা মানুষ গো, দা লইয়া মানষে কুদাইতরা, বুইসা দিতরা, বুঝছো নি? আমিও বহু আতঙ্কিত ই ব্যাপারে। আচ্ছা, যাই হোক, ভালা অইছে, তুমি বাইঙ্গন চাচার বাড়ি নু, পানি নেও, তুমি নু কিলা আইলায়? বাইঙ্গন দাদায় আমারে বুঝছো নি, এক বেড়াত ফালাইছইন আনি, আরেকখানো আমারে দিবা কইয়া, তাইন আনছইন আমারে আনিয়া, আর অখন কইন তাইন বিয়া করতা বুলে কইয়া তান বাড়িত রাখছইন, অখন তান বাড়িত তো আমি থাকিয়ার না, অখন তান তো ফুফুর বাড়ি কয়দিন রাখছইন, অখন তাইন আমি বাড়িতও যাইতে পারিয়ার না, কেনে গেলে দাদায় কাটি লইবা, জানইন তাইন বাগি গেছি আমি, অখন গেলে কিতা কইয়া যাইতাম আমি, কুন মুখে? ওই গো, আরেক কারণ নাই গো, আরেক কারণ নাই, আমার লগে মাত আছিল তুমার, বুঝছো না নি? আমি তো তুমারে তুকাই পাইয়ার না, তুমি যাবার পর থাকি লইয়া বাইঙ্গন দিয়া টাকু ভাইরে বেটিয়ে বাতাসে মিলিয়া তুকাইতে বাদ আই যাই খাটি নিতাম, বুঝছো নি? যাই হোক, মাত ইখান সারা বাদ দেও, তুমারে আমি টাকু ভাইর বাড়ি নিয়া দেই দিলে, আও তো কইতে পারতে কথা টুকরা আবার আমারে বালা পাইয়া আমারে তুমারে বিয়া দিতা পারো। আমি যখন যাইতাম, ঠিক আছে, আমি যাইতাম, অখন আমি এক বেফেসর মাঝে পড়ছি, বাইঙ্গন দাদায় তো আমারে কইছইন। দাদা, তুমি ইটা কিন্তু ঠিক কররায় না, আমারে বাড়িত যাইতে দেও। এই, কিতা বাড়িত যাইতে, কিতা ঠিক করিয়ার না, হ্যাঁ? কিতা ঠিক করিয়ার না, বাড়িতেই বাড়াইস না। ঘরর ভিতরে সবসময় থাকিস, ফুরির লগে থাকিস। আমি যত লোক কইছি না, কুনানো বাড়াইবে না, বুঝছস নি? দুদিন বারস, তোরে তো মার্ডার করমু। মার্ডার বলতে কিতা, বুতা দা দিন আনি, আলগোস কাটি ফেলাই দিমু, কাটিয়া কল্লা লেট্রিনো গাতো ফেলাই দিমু। কুনতা চিন্তা নাই। আর তোর দাদারে গিয়া, তোর দাদার লগে তো আমার ভালা সম্পর্ক জানোস। তানরে গিয়া, তার লগে বিষ খাওয়াই দিমু, দাদা শেষ। দাদাও শেষ, নাতিনও শেষ। ভালা বুঝলে বাড়িত থাকিস, বারইস না। আর না, আমার আবার রঙর ডিব্বা, রং দেখছস না, রং দেখছস না, বুঝছস নি? চুরু করে ঘরো যা, ঘরো যা, ঘরো যা, যা, ভাগ, ভাগ। দাদা নাতি একলগে বিষ খাওয়াই মারমু। ইটা কিতা কস তুই? বাইঙ্গন চাচা এলাখান মানুষ আর অইতেও পারে না। বাইঙ্গন চাচা তোরে ওটা কইছইন নি, দমক দিছইন নি? তুই চিন্তা করিস না, আমি তোরে নেওয়ার ব্যবস্থা করিয়া দিমু, তোরা দম ল। আমার এখান কথা হুন, তুই এক কাম করিস। তে আমি কিতা করতাম অখন? আর কিতা করতে এখানে? কোনো কিছু না। তুই আমার লগে চল। চল, আমি আমার কলা কিতা করতাম? আবার দে, কোনো সময় আয়, আমার লগে আয় তুই। দাদার বাড়ি আমি লইয়া যাইমু তোকে। অই গেছে। কিন্তু কান্দস কেনে তে? ও হুনো, আমার জান পানি পানি অইয়া আছে, কম কুটাইলাম নি বা? ও হুনো, কোথায় বা শুনা, আমার আরো বিপদি বানাইতে লগ লাগছো। একটু কান্দিতে মানে কিতা কইবা? ও যাও বা শুনা। এরে, আমি যে কুদানি কুদাইছি, যে কুদানি কুদাইছি। কি আগামী? ও ডাকু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ, রায়না! ও, সাবাস না। এই, ও আসাই, ও ভাই আসাই, খাই বাড়াও নি, ও ভাই। ও দাদা, ও দাদা। ও ভাই, এই, এই, তুই কানো যাস রে? ও দাদা, দাদা গেছে, আর রাইস না, ওর মাথা না, ওর আমি আছি। এই, তুই আসত মানে? ইগুরে কানো পাইছত? ইগুরে, ইগুরে আইজ এক হাপ্তা আগে ইগু গেল কি, ইগুর লগে বাজিয়া? ও দাদা, তুমি মাথা ঠান্ডা করো রে বা ভাই, বুঝছো না নি? তুমি আসলে কুনু ইভাবে টেনশন করো না। বাইঙ্গন চাচা যে বারে মানে নিছলা রে আয়নারে, তান উদ্দেশ্য হাসিল অইছে না। আর অউ যে শাহরুখ, শাহরুখরে দিয়া তাইন নেবাইছলা টেকা 1000 দিতে, সারা তথ্য ফাঁস অইগেছে, বুঝছো না নি? আর তুমার কুদানি খানো ঠিক আছে। আইজ আমি ইটারে সুযোগে পাইয়ার আয়নারে তুমার আতো আমি তুমার আমানত তুমারে তুলিয়া দিলাম। আমারে তুমি খারাপ পাইও না, আমি তুমার নাতিনরে উদ্ধার করি দিছি, আমি দেখায় বাঁচিছো তুমি। ই কিতা কস? ই কিতা কস? চিন্তা করতে নি, বাঙ্গুইনে, বাঙ্গুইনে দেখছত নি? দেখছত নি কি কাম কান্না করছে? হি, উদ্দেশ্য হাসিল করতে পারছে না, উদ্দেশ্য হাসিল করতে পারছে না। হাছা কইছে নি তুই ইতা? ডাকু ভাই, ইতা আমি বুঝি না, তুমার কান আচ্ছা অইগেলো, অখন আমার কান কিতা? দাদা, তুমি আমারে ভুল বুঝিও না, আমি বউত বেফেসো পড়িয়া বুঝছো নি, বাইঙ্গন দাদার ফুফুর বাড়িত অতদিন আছলাম। তাইন জানো নি আমারে অখন বিয়া করতা কিতা, তে আমি মানিয়ার না, তবুও তাইন কত ফেস কররা, তাইন জানো নি আমারে কিতা কইছে। দাদা, তুমি ইটা কিন্তু ঠিক কররায় না, আমারে বাড়িত যাইতে দেও। এই, কিতা বাড়িত যাইতে, কিতা ঠিক করিয়ার না, হ্যাঁ? কিতা ঠিক করিয়ার না, বাড়িতেই বাড়াইস না। ঘরর ভিতরে সবসময় থাকিস, ফুরির লগে থাকিস। আমি যত কইছি না, কুনানো বাড়াইবে না, বুঝছস নি? দুদিন বারস, তোরে তো মার্ডার করমু। মার্ডার বলতে কিতা, বুতা দা দি না নি, আলগোছ কাটি ফালাই দিমু, কাটিয়া কল্লা লেট্রিনো গাতো ফালাই দিমু। কুনতা চিন্তা নাই। আর তোর দাদারে গিয়া, তোর দাদার লগে তো আমার ভালা সম্পর্ক জানোস। তানরে গিয়া, তার লগে বিষ খাওয়াই দিমু, দাদা শেষ। দাদাও শেষ, নাতিনও শেষ। ভালা বুঝলে বাড়িত থাকিস, বারইস না। মানে আমার আবার রঙর ডিব্বা, রং দেখছস না, রং দেখছস না, বুঝছস নি? তুই ঘরে, ঘরে যা, ঘরে যা, ঘরে যা, যা, ভাগ, ভাগ। দাদা নাতি একলগে বিষ খাওয়াই আমার। ই কিতা কস? চিন্তা করতে আইনি, চিন্তা করতে আইনি, হারাবে কিতা করছে, চিন্তা করতে আইনি। ডাকু ভাই, তুমার কান তো ঠিক অইগেলো, আমি কিন্তু এরে ছাড়তাম নায়, আমার কান দেখাও লাগবো। আমি এরে যত সময় ধরি অউ দা দি কুপাইছি না, আমি শান্তি পাইতাম নায়। আমার জীবনটা এত তছনছ করিয়া ফালাইছে, আমারে বদনামি করিয়া রাখি দিছে আস্তা গাঁওর মাঝে, আমি কেমনে মুখ দেখাইতাম? কত বড় শয়তান ওগু, কত বড় শয়তান। ই হারামরে ছাড়তাম না, ই হারামরে কিন্তু ছাড়লে অইতো নায়। তোরে বাড়ি দিমু, দাঁড় করে দিমু, ওইগুলো ছাড়তাম, কিতা লাগে, কিতা করছে, চিন্তা করতে নি। আমার নাতিনরে নিয়া কি বেফেসে ফালাইয়া রাখছে, আর হারামে কিতা কইছে, কিতা কই হুমকি দিছে, কিলা উঠবাইছে নি। আমারে বুলি বিষ খাওয়াই দিব, আমারে বিষ খাওয়াই দিব, কিতা? ও দাদা, এখানে আমি সারা হুনছি, ভাগ্য ভালা রে ভাই, রায়নারে দেখো, এই চিন্তাটা কাটো পাইতাম না, সে কিন্তু রায়না এই বাড়িত আমি জানি না, বুঝছো না রে, পাইয়া চিন্তা করলাম রে, এখন তো দাদার গেছে নিয়া দেওয়ার দরকার, ও আমি তাইরে খরচ নিতেও দিছি না, আমি টানিয়া বিয়ে তোমার গেছে হাজির হইছি। বালা করছত, বালা করছত, দেখছত নি? আমি মূলত আজ কইছি তো ভাই, মানু বালা, মানু বালা। এনে, এক কাম কর, তোর বাজু আচ্ছা, থাকো, ই হারামরে কুদাইয়া ধরমু। ইলা ছাড় দিতাম না, কিতা মনো করস? তুই কিতা মনো করস? আমি ছাড় দিলাইমু নি, তুই দিলে আমি দিতাম না। আমরা দুইওগুর এক শত্রু, এক শত্রু। হারামরে সারা গাঁও, সারা দেশ, সারা পরগনা কুদাইয়া ধরিয়া টুমা টুমা করমু। আইজ, ও দেখস না, তুই আইজ তুরা আগে যে গেছে, একবারে নাকর আগেদি গুল্লি গেছে, গেছে গিয়া হারাম গেলে কিতা অইলো? এক কাম কর, সামনর হাপ্তা আমার নাতিনর লগে তো ভাইর বিয়া, বিয়া টেঙ্গা তুই, তুই রায়বার, তুই রায়বার হইলাম, আর বিয়া বাদে হারামরে এক বাজু লইমু।